สอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อแล้วนี่ก็ได้เอาเรื่องธรรมนี่นะ บรมโฆษา อันนี้ธรรมบรมโฆษานี่ก็เป๋นเรื่องราวตี้จะต้องเอามาศึกษา เอามาพิจารณา บางตี้ก็เปิ้นว่าบ่ใจ้ธรรมบรมโฆษานะ เปิ้นว่ามหา ต๋ามตี้เฮาได้นั้นไปแล้วก็คือเรื่องเนี้ย นายพรานมันไปปะใส่ไอ้หมา มันไปปะใส่ไอ้ลูกของหมาอยู่ตี้เงื้อมผานะ หมานี่มันได้ลูกเป๋นคนน่ะ แล้วมีความสวยงามมาก ไปหันแล้วก็ว่า เอ๊ะ อยากจะหื้อเอามาเป๋นมเหสี มาเป๋นเมียของพญาบรมโฆษานี่นะ ก็ไปบอกหื้อพญาบรมโฆษาเนี่ย พญาบรมโฆษาเนี่ยก็อย่างว่านะ เปิ้น สมัยเมื่อเปิ้นเป๋นพญาบรมโฆษาเนี่ย เปิ้นก็ยังมี เรียกว่ายังมีกิเลสอยู่นะ ก็ชอบสู้ อยากจะได้เนี่ย นางงามเนี่ยนะ คือว่าหมาเนี่ย มันเป๋นลูกหมานะ แต่ว่ามันเป๋นลูกหมาเนี่ย ก็เป๋นคนเนี่ยแหละ มันเป๋นคนเนี่ย มันเป๋นความงามของมันเนี่ย คือสองคนปี้น้องเนี่ยแหละ มาบอกหื้อกับพญา พญาก็ชอบใจ๋ อยากจะได้เหมือนกั๋นนะ ก็พาพวกเสนาอามาตย์ต่างๆ เนี่ย ไปเพื่อจะไปเอานางสองนางนี่แหละ มาเป๋นเทวี เพราะว่าเมียของพญาบรมโฆษาเปิ้นก็บ่มีแล้ว เปิ้นเสียชีวิตไปนะ พอนายพรานมาบอกอย่างนั้น เปิ้นก็อยากจะได้นะ มันก็มาเข้าฝันซะก่อนนะว่า มาเข้าฝันว่ามีคนเอาแหวนมาหื้อนะ แหวนกวงนึ่งนะ เอาสวมนะ ก็ฮู้สึกว่ามันหลุดจากนิ้วมือไป เข้าไปในดินไปอย่างเซาะหาก็บ่ปะแล้ว แหวนแถมกวงนึ่งนะ ฮู้สึกว่าเอามาใส่แล้วมันก็ดูนั่นน่ะ ดูงาม ดูไอ้นั่นน่ะ ใสสว่างอะอย่างเนี่ย มันดูเป๋นมีของมีคุณค่าขึ้นนะ พญาเนี่ย บรมโฆษาฝันอย่างนี้แล้วก็ พอดีก็นะ นายพรานก็มาบอกเรื่องเนี่ย นางตี้ไปหันนางสองคนปี้น้องนี่แหละ แล้วก็ในตี้สุดก็ยกทัพไปเอา ยกทัพจะไปเอานางนี่แหละ มาเป๋นเทวีนั่นนะ อันนี้เรื่องราวมันอย่างใดนี่ เฮาก็เทศนาไปนั้นแล้ว อันนี้เรื่องบางตี้เขาเรียกว่า บ่ใจ้เรียกว่าธรรมบรมโฆษา บ่ใจ้ เปิ้นเรียกว่าหมาโคนคำเนี่ย หมาโคนคำ มันเป๋นอย่างใดก็จะ วันนี้ก็จะได้เอามาเทศนาต่อไปนะ พญาได้ยินกำนะนางกล่าว ใจ๋ร้อนพระอาภาวปานไฟ พระภูวนัยจึงเอามือมาลูบหลังนางแก้วว่า อดใจ๋เมือไปกับด้วยปี้เต๊อะ เจ้าปี้จักเอาขี่จ๊างแก้วตั๋วมหาชัย เจ้าไปกับด้วยปี้เต๊อะ ปี้จักเอานางเมือไว้เป๋นนางพญา แม่นว่านางใค่มาแอ่วอรัญญาตี้เกิด เมื่อใดกูปี้ก็บ่ห้าม กูปี้ก็จักต๋ามใจ๋นางน้องตุ๊กเมื่อ และเมื่อนั้นนางจึงจ๋าถามกับด้วยปี้ต๋นว่า ปี้ดูยังจักว่าสันใดจา ตี้นั้นเจษฐากา ผู้ปี้ขานนะ ตอบกำนะน้องว่า แม่นน้องบ่ไป ปี้ก็จักไปผู้เดียวแลนา ว่าอั้นแล้วมันก็ลงมาจากดอยลงมาก่อนนะ น้องก็เก็บเอาครอบครัวดี มีขี้หญ้าขี้เผิ้ง งาจ๊าง เขากวาง นอแรด ตังเครื่องครัว นอนนา ครัวนอนนาขึ้นใส่หลังจ๊างเต๋มสามตั๋วแล้ว ก็ขึ้นขี่จ๊างอยู่หั้นแล ส่วนว่านางงามบรมโค นางพญา อันทวนว่าพญาบรมโคสาก็จักเอาแขนหัตถานางหน่อเนา ก็จักเอาลงดอยมา นางก็บ่หันเสื้อผ้าครอบครัวสังสักอัน ก็หันนางผู้ปี้ขึ้นขี่จ๊างปวงคำอยู่ก่อนนานแล้ว ดังอั้นนางก็ต่ำก้อยน้อยใจ๋มากนัก เหตุว่าบ่หันหน้าแม่สายใจ๋ อันไปหากิ๋นอยู่ยังป่า บ่ตันมาเตื้อ นางแก้วก็ขึ้นไปนั่งอยู่ก้อนผา ร้องไห้เอามือเจ็ดน้ำต๋า ไห้หาแม่ แม่พระมารดาแห่งข้า อย่าหื้อเป๋นอนตราย ขอเตวดาเจ้าจุ่งบอกแม่สายใจ๋แห่งข้าว่า พญาเจ้าเอาเมือเป๋นเตวี อันอยู่ในเมืองปาราณสีปู๊น ว่าอั้นเต๊อะ กั๋นนางกล่าวสันนั้นแล้ว ก็ร้องไห้เต้าสยบไปก็มีแล ส่วนว่าพญาก็หกไปอุ้มเอานางมาใส่จ๊างตั๋วจื้อว่ามหาไจ แล้วพญาก็ขึ้นขี่นั่งเหนือคอจ๊าง มากับด้วยนางแล้ว คนตังหลายก็ตี๋ก้องคะนอง ป่าวหมู่เสนาโยธา หอกดาบ หอกดาบเรียงผายเป๋นถ้อย บ่ฮู้กี่ร้อย ปานสังขยา บ่คะนานับได้ ตลาบต่อเต้ารอดเวียงปาราณสี แก้วกว้าง พญาก็หื้อคนตังหลาย คนตังหลายสร้างปราสาทหื้อนางอยู่คนละหลัง ก็มีวันนั้นแล ตมัตถัง ปกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู พระพุทธเจ้าจึงตรัสจักเตสนา เป๋นคาถาว่า อาสนักขี อาคะอเวสสันโต พระอาตะ ติอาคะอเวสจยัง พญาคา จักขอดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย สุนักขีอันว่าหมาตั๋วนั้น ในวันนั้นอันพญาจักเอา จักมาเอาลูกต๋นหนีนั้นนะ ก็ได้ไป จะเดินหากิ๋นอาหารไก๋ ลวดหลงอยู่ในป่าเสีย เสี้ยงวันนั้น เสี้ยงวันค่ำ ก็ลวดนอนเสียในป่าหั้นแล ในคืนนั้นยามจักดาใก้รุ่ง หมาตั๋วนั้นก็หันนิมิตทะฝันว่ายังมีเสือแผ้วตั๋วนึ่ง ก็มาขวกเอาต๋าตังสองแก่น มันก็แล่นเต้าเอาต๋า มันก็แล่นตวยเอาต๋า ก็ไปปบใส่ต๋าเบื้องขวาก่อน ก็เก็บเอามาใส่ ซ้ำว่าเจ็บปวด ดู เจ็บปวด กู เจ็บปวดวู่ไหม้ ตุ๊กขเวทนา ซ้ำไปหันใส่ต๋าเบื้องซ้าย ก็เก็บเอามาใส่ ลวดแจ้งใสมากกว่าเก่า ก็มีความสุข ก็บ่มีความโศกเศร้าโศกา กั๋นว่าหมาตั๋วนั้นสะดุ้งตื่น แล้วก็ตกใจ๋กั๋วมากนัก ว่าเป๋นเหตุสันใดแก่กูอันจะลือ ฮู้ว่าจักเป๋นเหตุแก่บุตรตี๋ลูกแก้วกูจา ซ้ำว่าหลงไปได้ 3 วันแล้ว ก็เถิงในวันถ้วนสี่นั้น จึงมารอดตี้อยู่แห่งต๋นก็มีแล ฝนก็ซ้ำว่ามาตกมากนัก เมื่อมาเถิงตี้อยู่แล้วก็บ่หันลูกแห่งต๋น ใจ๋ก็เววนหดหู่ จึงไปเซาะหาตี้อยู่ลูกต๋นแต๊เล่า ตุ๊กเก่าไหม้แสน แสน ก็ไหม้เก่าแสนล่าภัยสน ก็เววนหาลูกเสี้ยงคืนนึ่งวัน เสี้ยงคืนและวัน มวล วันตังมวล นานว่าได้ 9 วันก็มีแล อันในวันถ้วน 10 นั้น มันก็เอามาพิจารณาดู ยังมีอยู่ ยังพิจารณาอยู่ ยังตี้อยู่แห่งต๋นก็หันรอยจ๊างย่ำหญ้าและต้นไม้เครือเขา อันจ๊างหักลากลงกิ๋น ส่วนว่าในวันนั้น ฝนก็มาตกลงใส่รอยจ๊างม้าเสียหั้นแล ในกาละนั้นเตวดาตังหลายก็มาเจรจากั๋นว่า กาละปางนี้ก็ร้อยว่าเสี้ยงวิบากแห่งหมาตั๋วนั้นแล้ว และว่าอั้นแล้วเตวดาสำแดงหื้อหมาตั๋วนั้น หมาตั๋วนั้นทราบรอยลูกแห่ง หมาตั๋วนั้นทราบรอยลูกแห่งต๋นก็มีหั้นแล สาสุนักขี ส่วนว่าหมาตั๋วนั้นก็มาดมรอยตี๋นไปตราบต่อเต้าเถิงเวียงก็มีแล หมาตั๋วนั้นก็ไปจวบปบใส่ลูกผู้ปี้เก๊าก่อนหั้นแหละ ปราสาทหลังนั้นแป๋งใหม่ดังอั้น ก็เข้าไปสู่ปื๊นปราสาทหลังนั้นหั้นแหละ ขณะนั้นยังมีหมาตั๋วนึ่งนอนอยู่ปื๊นปราสาทตี้นั้น มันก็เข้าไปถามหมาตั๋วนั้นต๋ามภาษาหมาว่า สหายยังอยู่ตี้นี่ กิ๋นตี้นี่อันนาจา หมาตั๋วนั้นกล่าวว่า เออ ข้าก็อยู่ตี้นี่ กิ๋นตี้นี่ และหมาตั๋วซ้ำถามว่า ปราสาทหลังอันนี้ใหม่แต๊แล ใหม่แต๊แลหนอ อันจา ตี้อยู่ปราสาทหลังนี้เป๋นผู้ใดจา เป๋นจาย เป๋นผู้จายจา หมาตั๋วนั้นก็บอกว่า เป๋นผู้หญิง พญาเจ้าเอามาแต่ป่าปู๊นแล มี และเมื่อใค่ เมื่อสองคนปี้น้องกับด้วยกั๋น และปราสาทหลังอันนี้เป๋นผู้ปี้ หลังอันใต้เป๋นผู้น้อง กั๋นนะว่าหมาตั๋วนั้นฮู้แล้วว่าเป๋นลูกแก้วแห่งต๋นแต๊ก็ แต๊บ่สังกา มันก็มาเห่าหอนต๋ามภาษาหมาในปื๊นปราสาทตี้นั้น เปื้อใค่หื้อลูกแห่งอันต๋นฮู้หันและสาเจต ฮู้หันและสะเจติกา ส่วนว่านางผู้ปี้นั้น กั๋นว่าได้ยินเสียงหมาเห่าหอนอยู่หั้น มันก็จึงไขป่องเบญจร พอดู ก็หันเป๋นแม่ต๋นมาหา จึงคะนิงใจ๋ว่า บัดนี้แม่กูมาตี้นี่แล กูก็เผิดละอายคนตังหลายเมือง เปื้อนจักฮู้ว่ากูนี้เป๋นลูกหมา กั๋นว่าพญาฮู้ว่ากูเป๋นลูกหมา ก็เตี้ยงว่าจักบ่เอากูเป๋นเตวีแต๊แล กูก็จักได้หนีเสียปราสาทตี้นี่จา และกั๋นว่าคะนิงใจ๋ดังนี้แล้ว ก็สัญญาลงมาลุ่มว่าใผอยู่หันตังลุ่มเต้าญิง ตังลุ่ม ตังหนุ่มเฒ่าญิงจาย หูสูหนวกตันกา หมามาเห่าหอนอยู่หั้น กูลักไล่ปากั๋นไล่ตุ๊บ ไล่ตุ๊บบุบตี๋ใส่ไปหื้อหนีจากคุ้มวังกูไปก๋ายปู๊นเต๊อะ ตี้นั้นคนตังหลายปากั๋นไล่ตุ๊บบุบตี๋หมาตั๋วนั้นสนั่นก้องทั่วต๊องเวียงงาม ก็มีและ หมาตั๋วนั้น ก็อันหนีไปอยู่ป่าปู๊นก็มีวันนั้นแล สาภะอากิเนยะ ส่วนน้องนางผู้น้องนั้น แม่นว่านางได้เป๋นพญา ก็หาความสุขบ่ได้ ก็มากึ๊ดหาแม่แก้วแก่นอันท้ายแห่งนาง ก็ฮ้ายเลโลนหาแม่ต๋น หาแม่ต๋น อย่าใจ๊นางคุกเข่าไหว้จุวันจุคืน ตุ๊กค่ำเจ๊าแลงงายก็มีแล ส่วนหมาตั๋วนั้น กั๋นว่าหายอิดหายอ่อน เจ็บหายปวด อันต้านบุบต้านตี๋แล้วก็คะนิงไปหาลูกแห่งต๋น อันเป๋นผู้น้องนั้น ก็เข้าไปสู่ปื๊นปราสาทผู้น้อง แล้วก็มาเห่าหอน เปื้อใค่หื้อลูกแห่งอันต๋นฮู้อาหาร และตี้นั้นนางสีบัวตองหน่อแก้ว ได้ยินเสียงหมามาเห่าหอน สันนั้นนางก็ไขป่องเบญจร เล็งดู ก็หันแม่ต๋นมารอดเตี้ยง แต่บ่สังกา จึงยอหัตถาใส่เกล้า ไหว้แม่เป๋นเจ้ามารดาว่า สาธุ สาธุ แม่กูมาแล้ว จึงสัญญาไปลุ่มว่า ดูราเจ้าตังหลาย ฝูงเป๋ ฝูงยังบนและลุ่ม ตังเฒ่าหนุ่มญิงจาย ผู้ใดเหลืออาชญาเฮาไป จักเป๋นโต้ษโจ๋รนัก ผู้ใดด่าตี๋หมาตั๋วหอนอยู่หั้นนั้น กูอินดูมันหมาหลงเจ้า กูจักไปเอาข้าวมาหื้อมันกิ๋น ว่าอั้นแล้วนางก็ไปเอาถลายคำใส่ข้าวน้ำโภชนาอาหาร มีพญา โภชนาอาหารมีพร่ำพร้อมจุอัน นางก็เอาลงมานบน้อมหื้อแก่แม่มารดา กั๋นว่ากิ๋นอิ่มแล้ว มันก็ฮู้ว่าลูกแก้วแห่งต๋นบ่สังกา กั๋นกิ๋นอิ่มแล้ว ก็หนีไปอยู่อรัญญาป่าไม้ แต่นั้นมานางจึงจมจื้นยินดีมา เหตุว่าได้อาหารแม่แห่งต๋นแล้ว และในเมื่อแม่หนีเข้าป่าไป นางก็ผ่อตวยแม่จ๋นสุดเจ้นต๋าก็มี และสาโลหะปะทุมมัง ส่วนว่านางสลีบัวตอง อวัยแว่นฟ้าหน่ออรหันตี มักใค่ได้สุนัขขีต๋นแม่มาไว้อุปัฏฐาก จิ่งจักเข้าไปหา ไหว้สาพญาว่า ผู้ข้าใค่ได้หีดสักอันใหญ่ 4 ศอก ขอพญาเจ้าฟ้าแป๋ง และป๋งปั๋นข้า ผู้ข้าจักเอาไปไว้ใส่ของดี ของดี ข้ากั๋วมุสิกา หนูกัดเสื้อผ้า ขอพระเจ้าฟ้า จุ่งคุณา เอาสูงคุณา ข้าใค่ได้หีบใหญ่สักหีบใหญ่ ข้าจักเอาไว้ใส่ของดีแลนา ตี้นั้นพญาบรมโคสา ต๋นเลิศแล้ว ก็กล่าวว่า ต๋ามใจ๋นางแก้ว จักเอาใหญ่ปานใดก็ต๋ามใจ๋นาง ก็ต๋ามใจ๋นางเต้าเต๊อะ เมื่อพญาก็เรียกหามายังจ้างม้า ก็เรียกหามายังจ้างไม้ ผู้จ้างแป๋งหีบแป๋งหื้อดี ประดับด้วยแก้วมณีแต่ธรรมชาติ คำแดง กั๋นว่าแป๋งแล้ว ก็ปากั๋นหามมา หื้อนางราชบัวตองหั้นแล เมื่อนั้นนางก็เอาไปไว้บนหัวตี้นางนอน และนางนอนก็เอาหลับซ้อนด้วยสะลี และด้วยสะลีอันยัดด้วยฝ้ายอ่อนแต๊บสุขุมาล ไปบนกั้งผ้าเพดานหก ผ้าเพดานเจ็ดจั๊น ซ้ำกั้งผ้าแวดวง อยู่แวดวงในแถมเล่าหั้นแล เมื่อนั้นแม่ต๋นจักมาเอา จักมา นางก็หื้อคนตังหลายหนีเสียเสี้ยง นางก็แต่งอุบาย ด้วยเตจะบุญนางผายแผ่ เปื้อฮักแม่มารดา นางผู้มีปัญญาเข็มกล้า นางก็บ่ด่าว่ามึงกู นางมีใจ๋หมู่ตู ผู้ตุ๊กข์ยาก นางก็บ่ขนาบเบียนใผ เป๋นผู้ญิงมีใจ๋นอกจากผัว ต๋นเกิดมาเป๋นคนในโลก นางก็บ่ใส่โต้ษสินไหม นางใจ๋บุญ คนฮู้คุณอย่างนี้หายากนัก หายากนัก ปัดเจ้าสรรเสริญแลนา ปะตายะเม ในเมื่อนาง เมื่อสุนัขขีหมาตั๋วเป๋นแม่ จักมานางก็สัญญาแต่งใจ๊หื้อคนตังหลาย อุบายบ่หื้อใผหันนาง สุพัน นางสุพันนะบุญมาก ก็ลง งไปอุ้มเอาหมามารักษา และเอาใส่ มันจุลาหิตใหญ่ เครื่องครัวกิ๋นมีมาก นางบ่หื้อพระมารดาได้ตุ๊กข์ยาก บ่ได้กั้นอยากสังสักอัน นางก็ไหว้นบขบยำ บ่ประมาทลาสา ได้ประมาทลาสา ได้วันมาค่อย มาค่อย เจ้าพญาใหญ่บรมโคสา ก็ลงมาจากปราสาท เพื่อว่าจักไปดูยังหีบใหญ่อันใส่ของนางสลีบัวตอง ก็เล็งหันแล้วยังต้าวตุ๋นแก้ว ลงมาหานาง เมื่อนั้นนางก็อับปงชีวิตต๋ายกับด้วยแม่ เหตุได้ล่ายพรางพญานั้นแล ตี้แต๊ชีวิตหมาหากต๋ายเสียก่อน หากพญามาหันแล้ว มาหันกั๋นว่าหมาตั๋วนั้นต๋ายแล้ว พญาอินทร์เจ้าฟ้าก็ลงมาเอาไปส่งสก๋านเสีย แล้วก็เอาเข้าของเงินคำมาใส่ไว้หื้อเต๋มหีบก็มีแล ส่วนเข้าของเงินคำอันพญาอินทร์เอามาใส่ไว้นั้น แม่นว่าจักออกและวันและโกศก็ดี ก็บ่บัวละมวลป้ำเป็งอยู่ดังเก่า บ่ฮู้ขนาดบกบาง และสาโลหะปะทุมัง ส่วนว่านางสลีบัวตอง เมื่อหันพญามาก็คะนิงใจ๋ว่า อโห โอยหนอ อันจะในวันนี้ อมาละนัง อันว่าความต๋าย ภวิสสติ ก็มี เม มัวว่าในแก่กูเล่า จะแลหนอ ว่าแลหนอ ดังว่าพญาหันแม่กูอยู่ในหีบ หันนั้นแล้วจักด่าแม่เป๋นเจ้า แล้วก็จักฆ่ากูผู้เป๋นลูกเต้าเขา หื้อเข้าสู่มรณา โอยหนอแม่เป๋นเจ้า สองลาลูกเต้า ก็จักต๋ายร่วมกั๋นไปจะแล แม่นว่าข้าได้ต๋ายต๋ามแม่ ก็หากแล้วบ่กาดแก้วกิ๋นแหนงใจ๋ และแม่เหย นางก็ร่ำไห้ดังนี้ไจ้ๆ แล้วนางก็ตั้งใจ๋หื้อมั่น ก็นั่งอยู่หื้อสวัสดีและโสราจา อันว่าพญาบรมโคสา ก็ขึ้นขี่ปราสาทไปหานางแล้ว ก็ถามว่า นางโกยา นางโกยา นางโกเอาเข้าของใส่ไว้เต๋มหีบแล้วกา นาง ซ้ำร้ายพญาว่า เออ ข้า มหาราชเจ้า ข้าก็ใส่ไว้เต๋มแล้ว และพญาก็เข้าไปไขดู ก็หันเข้าของเงินคำเต๋มหีบแต่หั้น และพญาก็ซ้ำถามว่านางว่านางไปเอาเข้าของเงินคำนั้นตี้ไหนมาใส่หีบนั้นจา นางกล่าวว่า ผู้ข้าก็ไปเอาตี้ผาข้าอยู่เมื่อก่อนปู้นแล พญาก็ซ้ำถามแถมว่า ยังมีอยู่กา ว่าบ่มี อันจา นางไหว้ว่า ยังมีอยู่และบ่เสี้ยงเตื้อ และพญาก็มีใจ๋จมจื้นยินดีมากนัก แล้วก็หนีลงมาจากปราสาทแห่งนางบัวตองก็มีวันนั้นแล กันว่าพญาหนีไปแล้ว นางแก้วบัวตองก็เอาไปไขดูหีบ ก็หันเงินคำเข้าของ ก็มีเต๋มหีบอันแต๊ เต้าว่าบ่หันแม่ต๋น บ่มีในหีบหั้นนา นางก็ไห้เวโวน กิ้งกลับไปมา ไปมามา ยามนั้นเตวดาก็มาบอกว่า แม่นางหากเสียเสี้ยงจีวิตก่อนหน้าพญามานี้แล เมื่อนั้นพญาอินตาก็เอาไปส่งสการเสียแล้ว และกันว่านางได้ยินกำเตวดามาบอกหื้อนางแล้ว นางก็มีใจ๋จมจื้นยินดี นางก็ตกแต่งขันข้าวและข้าวตอกดอกไม้ น้ำอบน้ำหอม ไปสุมาคารวะตี้อยู่แม่แห่งต๋น แล้วนางก็ตกแต่งข้าวน้ำโภชนะอาหาร เสื้อผ้าเงินคำ ตานเงินคำ ตานไปหาแม่แห่งต๋นก็มีแล ตุ๊กวัน ตุ๊กวันใจ๋ก็มี และมาเถิงในวันถ้วนเจ็ดนั้น พญาก็ถามนางว่านางจักไปเอาเข้าของเงินคำ ตี้เหลือไว้นั้นแถมเมื่อใดจา นางก็ไหว้ว่า สุดแต่เจ้าเหนือหัวเต๊อะ เจ้าหื้อข้าไปเอามาเมื่อใดก็ดี พญากล่าวว่า ภิ และมีดังอั้น เราจักไปเอาวันถ้วนหกนี้แล พญาก็เรียกร้องเสนาอามาตย์ตังหลายมาพร้อมในโรงหลวงตี้นั้นแล้ว พญาก็บอกหื้อเสนาอามาตย์ตังหลาย ว่านางแก้วยอดสายหลีบัวตองนะ จักไปเอาเข้าของเงินคำในตี้อยู่แห่งต๋นเมื่อก่อนนั้น บัดนี้หื้อสูแต่งอาชญา เราหื้อไปตันในเวียงและบ้านนอกขอกดาวขันธสีมา หื้อสูไปหาหื้อได้ 12 อัคโคเพณี หื้อเลือกเอาจ๊างดีม้าดี หื้อไปเหมือน หื้อไปหื้อได้ 40,000 ตั๋ว บอก 40,000 ตั๋ว พวกทาละอาหา ละหาหอกดาบ ละมอก สีนาฏ หื้อเอาไปหลาย เปื้อหื้อไปฮักษานางนาฏท้ายบัวตอง อันเจ้าเขาสูตองกิรี เข้าสู่ต้องกิรี สูจุ่งฮักษานางยอดหัวใจ๋กูหื้อดีๆ เน่อเปื้อนเหย จัตติวะอสังกะอะโต สุทธุ กั๋นว่าต้าวตูนแก้วบรมโคสา สั่งแล้ว สั่งแล้วก็จุมนุมมายังเสนาอามาตย์ พวกนายดาบ มหาสุนโย มหาโยธามาพร้อมแล้ว นางแก้วยอดทลาก็ไปสู่ดงไพรตี้อยู่แห่งต๋นก็มีวันนั้นแล นางแก้วกั๋นว่าไปรอดตี้อยู่แล้ว ก็ตั้งทัพอยู่ตี๋นดอยตี้นั่นแล้ว ก็มาตกแต่งน้ำอบน้ำหอม ข้าวตอกดอกไม้ลำนา ก็ลำไปสู่ตี้อยู่แห่งหมาตั๋วเป๋นแม่ แล้วก็ประทักษิณสามรอบ สามรอบ ไหว้นบ คบยา ไหว้นบน้อมวันตายอ อัญชุลีไหว้รอยตี๋นแม่แก้วแก่นท้ายมารดา ว่าข้าแด่มหามารดาเป๋นเจ้า ข้าลูกเต้าก็เตี้ยงว่าจักต๋ายในวันนี้ และแล้วเหตุว่า ผู้ข้าได้ไล่พญาว่า เข้าของมีนี้มา มีนี้มากหลวงหลาย ผู้ข้าจักมาต๋ายตี้เกิดหัวตีกั๋น ข้าเสี้ยงอินทรีย์จีวิต ขอหื้อข้าได้ไปเกิดจั๊นฟ้าแก้วเลิศตาวติงสาตุสิดาปุ้นอันเต๊อะ ว่าอั้นแล้ว นางแก้วก็เข้าไปสู่ตับหลวง ก็กล่าวกับเซิ่งเสนาผู้ใหญ่ว่า ผู้ข้าไปอยู่เมือง ก็เป๋นอันเมินนานเสียแล้ว และข้าก็ลืมตี้ไปเสีย บัดนี้สูเจ้าตังหลาย จุ่งปากั๋นอยู่ตี้นี่ก่อน ข้าจักไปผู้เดียวก่อน จักไปพิจารณาหาตี้ก่อน ว่าอั้นแล้วนางแก้วกำพร้าบัวตอง ก็ขึ้นไปอันต๋ามห้อมห้วยและเหวผา นางก็กึ๊ดใจ๋ว่าจักไป เซาะหาตี้อันจักวิ่งตกเหวต๋าย บ่หื้อได้ลำบาก เหตุว่านางจึงไปคนเดียว ยามนั้นนางผู้ปี้เสือ มา นางผู้มีผีเสื้อห้วยนึ่ง มันเป๋นอยู่ เป๋นอยู่ห้องใจ๋กับ ใก้กับ มันเป๋นฝี หนองจักใก้แตก มันก็เป๋นตุ๊กขเวทนา มันก็นอนอยู่ตี้ผาสบห้วย เอาต๋องกล้วยมาเจือนอน นางสลีบัวตองหันแล้ว นางแก้วก็แล่นเข้าไปหา ก็มีใจ๋ว่าจักหื้อผีเสื้อห้วยกิ๋น จักหื้อผีเสื้อห้วยกิ๋นว่าอั้น นางก็ย่องเข้าไป ใก้แล้วก็วิดใส่ผีเสื้อห้วย ก็ซ้ำว่าเอามือไปต๋ำใส่ฝีตี้หัวเข่า ผีเสื้อห้วยแตกขจัดขจาย หัวฝีพายก็ไหลออกมามากหลวงหลาย ฝีสาบไข้หัวก็หายเจ็บปวด ก็มีใจ๋ดีมา ว่านางมีคุณแก่ข้านักหนา ว่านางใค่ได้สังจา นางแก้วน้อยนาฏบัวตองก็ใค่ได้เข้าของเงินคำอันนั้นแหละกั๋น นั้นแหละว่าอั้น ยามนั้นผีเสื้อห้วยว่าเอาก็เอาก่า เข้าของเฮามีบ่น้อย นางจักเอากี่ร้อยโกฏิอโข ร้อยโกฏิสังขยา เจ้น ปิตุมารดาปู่ย่าเฮามีบ่หลาย นางใค่ได้ จุ่งเอาต๋ามใจ๋เต๊อะนางเหย ว่าอั้นแล้วนางแก้วก็ขอผีเสื้อห้วยหมายตี้ไว้หื้อมัน ก็ไปหมายตี้เงินอยู่นั้น เงินอยู่นั้น หื้อนางแก้วมีกู้เก๊าไม้และเหนือผานางหันแล้ว ก็สังอำลาผีเสื้อห้วย แล้วนางก็หนีล่องห้วยมาหาตับหลวง ก็มีวันนั้นแหละ พวกนางก็ไปเอาคนตังหลายไปขุดเอาเงินคำแก้วแหวน บ่อาจจักสังขยานับได้ และนางก็หื้อคนตังหลายขนเอามาใส่ตับหลวง จัดดูเงินมี 18 โกฏ อันว่าจัดดูคำก็มี 21 โกฏ เป๋นถลา ขนมายังบ่เสี้ยงเตื้อ และนางก็หนีขึ้น อันก็หื้อคนตังหลายแป๋งโรงหลวงใหญ่กว้างไว้ก๋วมตี้อยู่ แม่แห่งนางก็ใส่ตับ แม่นางก็ แม่นางต๋นก็ใส่ตั้งจ้อฟ้าปันลมแล้วก็ตาลักหางเสียและก็ดี ใค่ก็ดี สองคำนั้นแดงแสงใสแก้วเต๋มรูปแล้วมากนานา กั๋นว่าแล้วบัวละมวลนางก็เอาเงินและคำและแก้ว ก็เอามาเรียงรายผายหว่านยังตี้อยู่แม่แห่งต๋นก็ แม่แห่งต๋นแล้วนางแก้วก็หื้อก๋างผ้าเพดานก๋างไว้ ไปบนนางก็เอาเข้าของหื้อเป๋นตานแก่คนตังหลาย จุผู้จุหญิงจายต๋าม หื้อหญิงต๋ายเอามาไปได้ เสนาก็ใจ๊ม้าเร่งเร็วปัน เร่งเร็วปัน ป่าวขนมาไหว้สาพญา หื้อฮู้ข่าวว่าสารกิริยาอัศยา อันนางจักเสด็จญาตรามา กั๋นว่าพญาฮู้แล้ว ก็เรียกเอาเสนาแก้วบัณฑิตา หื้อตี๋ก้องฮ้องป่าว ตังในเวียงและบ้านนอก ตุ๊กขอกดาวขันธสีมา หื้อมาพร้อมกั๋น แล้วเต๊าก็เสด็จจากห้องเวียงจายเข้าไปสู่ป่า เปื้อว่าจักไปฮับเอาเมียต๋นนั้นแล สาโล ละ สาโลหะ ปทุมัง ส่วนอันว่านางแก้วบัวตอง กั๋นว่าเถิงวันดีแล้วก็บอกหื้อคนตังหลาย หื้อห้างเอาจ๊างม้า เก็บเอาเสื้อผ้า และเงินคำขึ้นใส่จ๊างแก้ว ก็ไปไหว้สาตี้อยู่แม่ต๋น แล้วก็ยัดสลีสา ก็ยัดสลี ยัดสลีสามนั้น รอบไหว้นบนอบ ก็อำลา แล้วก็มาขึ้นขี่จ๊างปวงคำ ก็ปวงคำมีคนระหว่างแวดล้อม แหนแห่อ้อม แหนแห่อ้อมเป๋นบริวารพญา ก็มาฮับเอาเมียแห่งต๋นยังหนตาง ก็มีวันนั้นแล ตมัตถัง ปกาเสนโต อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูเลิศแล้ว พระตูนแก้วจึงอันเตสนาเป๋นคาถาว่า สาระอะมัง มะอา โกนะอา กะละอา โก โกถัง ดังนี้ ภิกขเว ดูราภิกขุตังหลาย พญาก็ไปฮับเอาเมีย สายใจ๋เสียกั๋ง ต่างก็มีอยู่ตำหนักปางใหญ่ เต้าก็ใจ๊อัสยามาหื้อเผี้ยวมะกา แป๋งศาลาไว้แตบประตู๋เวียง และคุ้มน้อย กวาดเผี้ยวหื้อประดับประดา ตังดวงบุปผามาลา ดวงดอกก็มาไปเอา ดวงดอกโคมไฟ เฮาจักเอานางสายใจ๋เข้าไปสู่นคราชเวียงใจ๋วันถ้วนห้า อย่าหื้อถ้าเหินเมินนาน แต๊แด่เต๊อะ ปี้น้องเหย ตะตา ในกาละนั้นกั๋นว่ารอดวันถ้วนห้า พญาก็มีกำ พญาก็มีกำพร้าเตวีขึ้นขี่จ๊างแก้วมหาชัย ก็เอาไปสู่เวียงใจ๋เลิศแล้ว หื้อตั้งนางแก้วหื้อเป๋นเมียหลวง วันนั้นแล พญาก็หื้อคนตังหลายขนเอาเข้าของไป ขนเอาเข้าของมาใส่ ว่าอาสามาคงเอาคนเอาเข้าของใส่โกศ 500 หลัง ก็เต๋มจุหลัง นางก็ขอปอนกับด้วยพระบาทไท้หื้อหัว อำนาจพระบาทไท้เจ้าเหนือหัว ขอพระบรม ขอพระบัวบานจุ่งวางปั๋นปองหื้อน้องเน่าปางเดียวนี้เต๊อะ ตี้นี่พญาก็จึงกล่าวตอบนางว่า กูปี้ก็ต๋ามใจ๋นางจะแล นางจึงไหว้สาพญาว่า ผู้ข้าใค่ได้ศาลาหกหลัง จักสละจักจ่ายเข้าของหื้อเป๋นตานจะแล พญาก็ป๋งอัสยาหื้อแป๋งศาลาหกหลัง นางก็แต่งหื้อเป๋นตาน และวันละ 700,000 เงิน 600,000 เงินแสนคำ บ่ขาดสักวันแลนา อปราภาเก ภายหลังแต่นั้น ส่วนอันว่านางผู้ปี้นั้นมันก็อิจฉา ขอยวนน้องนักหนา เอาละ วันนี้ก็นะ มันก็เอามาเถิงนี่ก่อน เรื่องอันนี้เรื่องคนเฮานี่มันต่างกั๋น บางคนมันก็มีความฮักแม่เป๋นเหลือขนาด ไหว้นบคบยำแม่มัน บางคนมันก็บ่ใค่นบน้อม บ่ใค่เอากำสอนอะหยังมาเป๋น หาตี้ปฏิบัติอะหยัง มันก็ดูถูกแม่มันแน่ ไล่หื้อคนนะ เอาไล่บุบตี๋แม่มัน มันก็ต้อง อันน่ะ ไปต๋ามนั้นของแต่ละบุคคลนะ คนเฮานั้นนะ ได้ทำไว้สิ่งใดมันก็ต้องได้รับสิ่งนั้น วันนี้ก็ได้เวลาแล้ว ก็ขออนุโมทนากับพระครู พระครูไอ้นั่น ครูไอ้วัดฝายหิน และพระครูปริยัติ และท่านผู้ฟังทั้งหลาย ก็ขอหื้อมีความสุขความเจริญ โดยทั่วหน้ากั๋น ขอ